ఈసారి కూడా బికాస్ నాకు ఇన్వర్టెడ్ నిప్పుల్స్ ఫ్లాట్ నిప్పుల్స్ ఉన్నాయి కాబట్టి నిప్పుల్ క్రాక్స్ అయితే హారబుల్ గా ఉన్నాయి. 2 బాడీ గార్డ్స్ हीरा भैया छोड़ो भैया क्राई नहीं कर रहे. देखो आपकी जैसे स्ट्रांग है बेबी. I don't know why but I'm getting quite emotional because I know after this I might not come to you for delivery. You can come and meet me. Bye. Aha! Balloon! Thank you for bringing me home. Wow. Hi guys, andarki namaskaram. Welcome to my Telugu channel, Samira Sharif Vlogs Telugu. ఇవాళ ఫైనల్ డే. ఇవాళ డేట్ వచ్చేసి 19th of June అండ్ ఇవాళ డిశ్చార్జ్ అవుతున్నాము. ఇంకా పొద్దు నుంచి ఏమేమి జరిగింది చూసేద్దాము. ఎక్కువ ఏం రికార్డ్ చేయలేదు బట్ జస్ట్ కొన్ని స్నిపెట్స్. నా ఎంటైర్ ప్రెగ్నెన్సీ అండ్ డెలివరీ జర్నీ అంతా కూడా ఆల్రెడీ వీడియోస్ పెట్టాను. ఇది మా లాస్ట్ డే ఇన్ ది హాస్పిటల్ అండ్ ఇన్షాల్లా ఇవాళ డిశ్చార్జ్ అయ్యి ఇంటికి వెళ్ళబోతున్నాము. అయితే ఇంటికి వెళ్ళక ముందు బేబీకి కొన్ని ఎగ్జామ్స్ చేస్తారనమాట. అండ్ ఇది వచ్చేసి హియరింగ్ ఎగ్జామినేషన్. అంటే బేబీ చెవులు రెండు కరెక్ట్గా పనిచేస్తున్నాయా లేదా అని చెప్పి వాళ్ళు ఎగ్జామిన్ చేస్తారు. అయితే ఈ టెస్ట్ తీస్తున్నప్పుడు రూమ్ అంతా కూడా క్వైట్గా ఉండాలన్నమాట. అప్పుడే మనకి రిజల్ట్ అనేది అక్యురేట్ ఉంటుంది. అండ్ అల్హమ్దుల్లా మా లిటిల్ బేబీ రెండు చెవులు పాస్ అయిపోయాయి. హియరింగ్ టెస్ట్ అయిపోయిన తర్వాత ఇప్పుడు బేబీకి బ్లడ్ టెస్ట్ ఇవ్వడానికి వెళ్తున్నాము. అంటే బ్లడ్ శాంపిల్ ఇవ్వడానికి. ఇందులో చాలా టెస్ట్లు ఉంటాయి. యాక్చువల్లీ ఈ బ్లడ్ బాంబేకి పంపిస్తారు అండ్ అక్కడ ఎగ్జామిన్ అవుతుందన్నమాట. చాలా డిఫరెంట్ టెస్ట్లు అన్నీ కూడా, అంటే బేబీకి ఎలాంటి ఇష్యూ లేకుండా అన్నీ చెక్ చేస్తారు. సమ్ నంబర్ ఆఫ్ రిపోర్ట్స్ వస్తాయన్నమాట. నాకు ఆనెస్ట్లీ నెంబర్ గుర్తులేదు కానీ చాలా ఎక్కువ నెంబరే. అండ్ నేను అర్హాన్ మేమిద్దరమే ఉండే. అఫ్కోర్స్ మా అక్క కూడా ఉండే బట్ షీ హ్యాడ్ టు లీవ్ టు ద ఆఫీస్. సో మా అక్క ఆఫీస్కి వెళ్ళిపోయింది. అన్వర్జాన్ ఇంకా రాలేదు. సో నేను అర్హాన్ మేమిద్దరం బేబీని తీసుకొని కిందికి వెళ్ళాము టెస్ట్ ఇవ్వడానికి. Oh, thank you, baby. 2 bodyguards. हीरा भैया, छोड़ो भैया. Right? दोनों मम्मा को टेक केयर करते ना. पापा कम. అర్హాన్ చిన్నప్పుడు ఈ బ్లడ్ టెస్ట్ అనేది 2-3 సార్లు ఇవ్వాల్సి వచ్చింది. బికాస్ అర్హాన్ జాండీస్ లెవెల్స్ కొంచెం ఎక్కువనే ఉండే. సో ప్రతిసారి తనకి జాండీస్ ఒకసారి డిశ్చార్జ్కి ముందు, పుట్టిన వెంటనే ఒకసారి, డిశ్చార్జ్కి ముందు ఒకసారి, ఆ తర్వాత మేము మళ్ళీ రీఅడ్మిట్ అయ్యాము అప్పుడు ఒకసారి అనమాట. సో ప్రతిసారి అర్హాన్ ఒక రేంజ్లో ఏడ్చాడు అండ్ తన్ని చూసి నాకు ఏడుపు వచ్చేసింది. బట్ యాజ్ అ సెకండ్ టైం మదర్ యు ఆర్ ఎక్స్పీరియన్స్డ్ అండ్ కొంచెం ధైర్యంగా ఉంటాము. అండ్ అర్హాన్ ముందు నేను కూడా ధైర్యంగా ఉండాలి కాబట్టి అర్హాన్ కూడా ధైర్యం చెప్తూ ఏమవ్వదు బేబీకి మనం ధైర్యం చెప్దాము అని చెప్పి చెప్తుండే అనమాట. అఫ్కోర్స్ రూమ్లో మా మమ్మీ కూడా వచ్చి ఉండే బట్ మమ్మీని పైనే ఉండమని చెప్పి నేను అర్హాన్ మాత్రం బేబీని తీసుకొచ్చాము. అర్హాన్ టైంలో అన్వర్జాన్ నాకు అసలు అర్హాన్తో కూడా రానివ్వలేదన్నమాట. మేర్కునే బేబీకు ఆప్కునే మేర్కునే నాట్ ఫర్ యూ నాట్ ఫర్ మీ ఓన్లీ ఫర్ బేబీ. గుడ్ మార్నింగ్. नहीं क्राई करो बेबी बोलो. बेबी को बोलो डोंट क्राई भैया इधर ही है बोलो. उनको ब्लड टेस्ट करते ना. మమ్మా కు करते ना ब्लड टेस्ट करते आप मम्मा को हाथ पकड़ते ना. ధైర్యంగా ఉండడానికి ఉంటున్నాను కానీ బట్ ఒక మదర్స్ హార్ట్ ఒక రేంజ్లో గుండె కొట్టుకుంటూనే ఉంది. బేబీకి మళ్ళీ ప్రిక్ చేయబోతున్నారు అని చెప్పి. ఫస్ట్ డెలివరీ అయిన వెంటనే షుగర్ లెవెల్స్ చెక్ చేయడానికి చిన్న ప్రిక్ ఇచ్చారు. బట్ ఇది నీడిల్ అలా గుచ్చి ఉంచేసి నొక్కుతూ ఉంటానన్నమాట బ్లడ్ రావడానికి. సో ఎంత ఏడుస్తాడేమో అని చాలా భయంగా ఉండే నాకు. బట్ అల్హమ్దుల్లా బేబీ జస్ట్ కొంచెం అలా అనేసి క్వైట్గా ఉన్నాడు ఫర్ అ సర్ప్రైజ్. క్రై नहीं कर रहे. देखो आपकी जैसे स्ट्रांग है बेबी. वेरी गुड गुड बॉय रे. हीरा भैया की जैसे स्ट्रांग बेबी है रही है. ब्लड टेस्ट लगाए. हाँ देखो नीडल है, देखो ब्लड निकाल रहे, देखो स्ट्रांग बच्चा रे. अरहान क्राई करे थे मानो. ऐसा करे तो मम्मा भी क्राई करे फिर. नको निकालो मेरे बच्चे का ब्लड प्लीज बोल के. ये कौन है निकालना? मैं आप क्राई कर रहे थे ना बेबी. बिकॉज आप फर्स्ट टाइम बेबी है ना इसलिए. अभी मामा को
आदत हो गया ना. अब लेट लेते मेरे बच्चे का, बस करो बोल के क्राई करे मम्मा जब. अब देखो बेबी भी स्ट्रांग, मम्मा भी स्ट्रांग, हीरा भैया भी स्ट्रांग. इंजेक्शन लगाया तो नहीं. वेरी गुड रे गुड्डू, गुड बॉय रे मेरा बच्चा. सिस्टर्स अच्छे से निकाले ना, बेबी को पेन नहीं हुआ जैसा. गुड सिस्टर्स राइट. या గుడ్ ఆర్ బ్యాడ్. చూసారు కదా, ఇప్పుడే ఫ్రెష్ అప్ అయిపోయాను, తలస్నానం చేసుకుని రెడీ అయిపోయాను. వెట్ హెయిర్తో ఉండకూడదు, తలస్నానం చేయకూడదు, స్నానం చేయకూడదు డెలివరీ అయిన వెంటనే. దోస్ థింగ్స్ ఆర్ సంథింగ్ దట్ యూ షుడెంట్ బీ ఫాలోయింగ్ బికాస్ హైజీన్ ఈస్ వెరీ వెరీ ఇంపార్టెంట్. మదర్స్ హైజీన్, బేబీస్ హైజీన్, అవన్నీ కూడా. స్నానం అయిపోయింది, ఇప్పుడు బేబీకి నర్స్ చేసి వీ హ్యావ్ టు డూ లైక్ కపుల్ ఆఫ్ థింగ్స్, ప్యాకింగ్ చేయాలి, చాలా పని ఉంది. సో ఇంకా లెట్స్ గో అండ్ నర్స్ ద బేబీ. ఓకే, ఇంటికి వెళ్తున్నాము. ఐఎమ్ వెరీ ఎక్సైటెడ్. అల్హమ్దుల్లా లాస్ట్ టైం బ్రెస్ట్ ఫీడింగ్కి చాలా స్ట్రగుల్ అయ్యాను. ఇన్ఫ్యాక్ట్ నేను నా బ్రెస్ట్ ఫీడింగ్ జర్నీకి ఒక డెడికేటెడ్ వీడియో నా మెయిన్ ఛానల్ కోసం చేశాను, అది ఇక్కడ లింక్ చేస్తాను, తప్పకుండా చూడండి. అయితే వన్ మోర్ థింగ్ దట్ ఐ వాంట్ టు సే, ఈసారి కూడా బికాస్ నాకు ఇన్వర్టెడ్ నిపుల్స్, ఫ్లాట్ నిపుల్స్ ఉన్నాయి కాబట్టి నిపుల్ క్రాక్స్ అయితే హారబుల్గా ఉన్నాయి. బట్ ఫీడింగ్కి ఇబ్బంది అవ్వట్లేదు బికాస్ ఆల్రెడీ రీసెంట్ టైం వరకు కూడా ఐ వాజ్ ఫీడింగ్ అర్హాన్ కాబట్టి మిల్క్ సప్లై అయితే బాగానే ఉంది, ఎలాంటి సప్లిమెంట్స్ తీసుకోవట్లేదు. లాస్ట్ టైం గ్యాలెక్ తీసుకున్నాను, బట్ దెన్ దిస్ టైమ్ ఐమ్ నాట్ టేకింగ్ ఎనీథింగ్, జస్ట్ ఫుడ్ అండ్ లాట్ ఆఫ్ హైడ్రేషన్, వాటర్ తాగుతున్నాను. అండ్ యా, ఇవాళ ఇంటికి వెళ్తున్నాము. వెరీ ఎక్సైటెడ్ టు టేక్ లిటిల్ బేబీ అన్వీరా నంబర్ 2 హోమ్. అర్హాన్ కూడా చాలా ఎక్సైటెడ్ ఉన్నారు, ఇంట్లో వాళ్ళందరూ ఎదురు చూస్తున్నారు. ఈసారి నేను డైరెక్ట్గా మా ఇంటికి వెళ్తున్నాను. లాస్ట్ టైం మమ్మీ వాళ్ళ దగ్గర ఉండే కదా, బట్ ఈసారి అలా కాదు బికాస్ అర్హాన్ స్కూల్ కూడా ఉంది. అండ్ ఐ కైండ్ ఆఫ్ డెంట్ వాంట్ టూ మెనీ థింగ్స్. చూసారు కదా మీరు రీసెంట్ వీడియోలోనే ఎంత కష్టపడి మొత్తం సెటప్ చేశాను బేబీని వెల్కమ్ చేయడానికి. సో అదంతా సెటప్ మళ్ళీ నేను రీడూ చేసి మమ్మీ వాళ్ళ ఇంట్లో కానీ ఆర్ అక్కడ సెటప్ చేయడం, మళ్ళీ బేబీకి అంటే మొత్తం తన క్రిబ్ అవన్నీ తీసుకోకపోయినా బట్టలు కొన్ని అటు ఇటు, అర్హాన్ టాయ్స్, టూ మచ్ లగేజ్ అటు ఇటు చేయడం నా వల్ల అవ్వక మమ్మీకి కూడా చెప్పాను, ఎక్స్ప్లెయిన్ చేశాను. షీ ఈజ్ వెరీ ఎమోషనల్, బట్ చెప్పాను యూ కైండ్ ఆఫ్ నీడ్ టు గివ్ మీ సమ్ టైమ్, నేను వస్తాను హాలిడేస్ ఎప్పుడైతే ఉంటుందో స్కూల్కి లాంగ్ వెకేషన్స్ ఉంటాయి కదా, ఆ టైంలో వస్తానని చెప్పి. ముస్కాన్ హ్యాస్ బీన్ కైండ్ మేకింగ్ ష్యూర్ వీ గెట్ వాట్ వి ఈట్. You like chocolate, Arhan? No, we do. I don't give him sugar, no. So Dates. Sugar and gluten free. Very good. Congratulations. Thank you. You also sit. आप दोनों वो कट करो. Okay. Congratulations. God bless you. Okay. But you had a good stay. I don't know why, but I'm getting very emotional because I know after this I might not come to you for You delivery. can come and meet me. No, but not for delivery, right? He might want to have a cricket team, but I'm not ready for that. Because take new grounds. I'll beat her. I won't see you pick up. So thank you so much, doctor, for the motivation and the support that you've been giving me throughout. That's not free. This is only. Okay. అదేంటో తెలీదు, డాక్టర్ సమతకి చాలా క్లోజ్ అయిపోయాను. ఈ ప్రెగ్నెన్సీ టైంలోనే కాదు, అర్హాన్ టైంలో అండ్ మధ్యలో ఎప్పుడైనా గైనిక్ రీజన్స్ వల్ల డాక్టర్ దగ్గరికి వెళ్ళినా అదేంటో ఒక కైండ్ ఆఫ్ బాండ్ క్రియేట్ అయిపోయింది. మమ్మీ వాళ్ళ ఇంట్లోంచి మనం వెళ్తున్నాము, అత్తగారి ఇంటికి వెళ్తున్నాము అంటే ఒక రకమైన ఫీలింగ్ ఉంటుంది కదా, అలా హాస్పిటల్ ఇప్పుడు అంటే డిశ్చార్జ్ అయ్యి వెళ్ళిపోతున్నానంటే అమ్మ వాళ్ళ ఇల్లు వదిలేసి వెళ్తున్నాను, మళ్ళీ అమ్మని ఎప్పుడు చూస్తాను అన్న ఫీలింగ్, అక్కని ఎప్పుడు చూస్తాను అన్న ఫీలింగ్. లిటరలీ షీ గివ్స్ మీ అ వైబ్ ఆఫ్ మై సిస్టర్. అంతా బాగా చూసుకుంటారు, ప్రతి టైంలో అవైలబుల్ ఉంటారు. అండ్ మా ప్యాకేజ్లో ఫోటోషూట్ కూడా ఇంక్లూడెడ్ ఉండే అనమాట. సో వీళ్ళ దగ్గర చాలా డిఫరెంట్ ప్యాకేజెస్ ఉన్నాయి. ఆ రూమ్స్ గురించి, దాని డీటెయిల్స్ గురించి కూడా మాట్లాడతాను. నేను తీసుకుంది అపార్ట్మెంట్ సూట్, అండ్ అపార్ట్మెంట్ సూట్లో మనకి కొన్ని అమ్యూనిటీస్ ఉంటుంది విచ్ ఇస్ ఇంక్లూడెడ్ ఇన్ ద ప్యాకేజ్, వాల్యూ యాడెడ్ సర్వీసెస్. అందులో ఈ ఫోటోషూట్ కూడా ఉండే అనమాట. అండ్ ఫోటోగ్రఫర్ పేరు యోగేష్. కుదిరితే వాళ్ళ ఇన్స్టాగ్రామ్ హ్యాండిల్ అదంతా కూడా ట్యాగ్ చేస్తాను. సో బేబీ పుట్టిన లిటరలీ సెకండ్ డే మేము ఈ ఫోటోషూట్ చేసుకున్నాం అనమాట. అంటే 17కి పుట్టాడు, 18th 19th రోజు బయలుదేరక ముందు
ఫోటోషూట్ చేసుకున్నాము. అండ్ ఇట్ వాస్ సో క్యూట్. అర్హాన్ అండ్ ఆమిర్ ఫొటోస్ ఎంత క్యూట్ వచ్చాయంటే ఈ టైంకి మేము ఇంకా నేమ్ డిసైడ్ చేయలేదు ఆర్ రివీల్ చేయలేదు. బట్ దెన్ ద వే అర్హాన్ వాజ్ హోల్డింగ్ హిజ్ లిటిల్ బ్రదర్, ఫస్ట్ అయితే అసలు కంఫర్టబుల్ లేకుండే బికాజ్ అవుట్ సైడర్ ముందు ఎలా పట్టుకుంటాను అని. అండ్ ఐ వాజ్ గెటింగ్ వెరీ వెరీ ఎమోషనల్ నా ఇద్దరు బేబీస్ని చూస్తూ. అంటే ఇట్ లిటరలీ ఫీల్స్ లైక్ అ డ్రీమ్ కమ్ ట్రూ అనమాట. చాలా అనుకున్నాను అర్హాన్కి ఒక సిబ్లింగ్ ఉండాలి, ఫర్ ఎవర్ ఫ్రెండ్ ఉండాలి అని చెప్పి. అండ్ అల్హమ్దుల్లా అల్లా తాలా హ్యాస్ గ్రాంటెడ్ మై విష్ అండ్ బేబీని బ్లెస్ చేశారు. అండ్ అల్హమ్దుల్లా అంత బాగుంది. ఇంకా బయలుదేరి ఇంటికి వెళ్ళడమే. బిఫోర్ దాట్ ఉన్న ఫార్మాలిటీస్ అవన్నీ ఫినిష్ చేసుకుని చక్కగా కొంచెం ఫోటోషూట్ చేసుకొని ఇంకా బయలుదేరదామని చెప్పి అర్హాన్తో ఉన్న కొన్ని ఫొటోస్ రీక్రియేట్ చేద్దాం అనుకున్నాను. సో అలా కొన్ని ఫొటోస్ అనుకున్నాను. ప్లస్ వీళ్ళ దగ్గర ఉన్న ప్రాపర్టీస్ అన్నీ కూడా వాడి మంచిగా చక్కగా ఫొటోస్ తీశారు. అవన్నీ కూడా నేను ఇన్స్టాగ్రామ్లో పోస్ట్ చేస్తాను. ఐ నో ఇట్స్ బీన్ అ వెరీ లాంగ్ టైమ్. యాక్చువల్లీ ఇద్దరు పిల్లలతో బిజీగా ఉండి ఇద్దరు పిల్లలతో ఫుల్ ఆక్యుపైడ్ ఉండి సమ్టైమ్స్ వర్క్ చేయడానికి కుదరదు. బట్ ఐఎమ్ ట్రయింగ్ మై బెస్ట్. నాకు కుదిరినంత వరకు చేస్తూ మీ అందరితో కనెక్టెడ్గా ఉండడానికి ట్రై చేస్తున్నాను. ఇక మీదట వీడియోస్ ఆగవు, కంటిన్యూస్గా వస్తూనే ఉంటాయి. సో స్టే ట్యూన్ అండ్ ఛానల్కి సబ్స్క్రైబ్ చేయండి. ఐఎమ్ షూర్ యూ లవ్ ద కాంటెంట్. అండ్ ఇంట్లో వాళ్ళని కలవడానికి వాళ్ళు మమ్మల్ని రిసీవ్ చేసుకోవడానికి చాలా ఎక్సైటెడ్ ఉన్నారనమాట. ఇంట్లో మేము రాకముందు ప్రిపరేషన్స్ అదంతా ఎలా జరుగుతుందో అంతా కూడా మీరు ఫ్రాలిక్ తబస్సుమ్ ఛానల్లో చూస్తారు. బికాస్ షీఈస్ ద వన్. నేను అర్హాన్తో కూడా మా అత్తగారి ఇంటికి వెళ్ళినప్పుడు నన్ను సర్ప్రైజ్ చేయడానికి అంత ప్లాన్ చేసింది. అండ్ ఈసారి కూడా షీఈస్ ద వన్ హూస్ ప్లానింగ్ ఆల్ దోస్ థింగ్స్ అనమాట. సో తన ఛానల్లో ఆ కాంటెంట్ అంతా కూడా చూస్తారు. ఫైనలీ ఫోటోషూట్ చేసుకొని వీఆర్ గోయింగ్ బ్యాక్ టు అవర్ రూమ్. అల్హమ్దులిల్లా డిశ్చార్జ్ అయిపోతున్నాము. ఈ కొంచెం సామాన్ ఉంది, ఐ జస్ట్ కీప్ దిస్. అయితే అర్హాన్, అన్వర్జాన్ అండ్ బేబీ అన్వీరా నెంబర్ 2 అందరు రూమ్ లో ఉన్నారు. ఇది పెట్టేసి ఒకసారి కార్ చూద్దామని చెప్పి వస్తున్నాను అనమాట. అల్హమ్దులిల్లా ఆల్ సెట్. ఇంకా వీఆర్ గెటింగ్ స్టార్టెడ్ అండ్ బయలుదేరుతున్నాం ఇంటికి. వెయిట్ అన్వర్జాన్, ఐ లాస్ట్ సమ్వన్ టు రికార్డ్ us కమింగ్ అవుట్, వాకింగ్ అవుట్. చాలా మంది అడిగారు అక్క మీకు స్టిచెస్ పడ్డాయా అని చెప్పి. అవును, నాకు సూచెస్ పడ్డాయి. అయినా ఐ హ్యావ్ బీన్ యాక్టివ్ అండ్ వాక్ చేశాను. వెంటనే వాక్ చేశాను. అండ్ ఇంటికి బయలుదేరేటప్పుడు కూడా మంచిగా ఫ్రెష్ గా డ్రెస్ అయిపోయి తలస్నానం చేసుకుని హోమ్ కమింగ్ డ్రెస్ వేసుకుని అలా వెళ్ళాము. బాయ్. Please take the ball top. Sorry, baby. Because you ball slippery. -1 manager. Okay. This is the second baby, right? Yeah. हाँ, उन्होंने लगाया निकनेम. Are you popcorn? He's popcorn and the little one is Makhana. So when is Makhana again? When will bring Makhana again with us? హాస్పిటల్ పేరు వచ్చేసి Cloud9 గైస్. ఫర్ దోస్ ఎవరికైతే తెలియదో వాళ్ళకి చెప్తున్నాను. ముందు దీని పేరు బర్త్ ప్లేస్ అని ఉండే బంజారా హిల్స్లో ఉంది. అండ్ దే హ్యావ్ మల్టిపుల్ బ్రాంచెస్ ఇప్పుడు హైదరాబాద్లో. Cloud9 అన్న పేరుతో హైటెక్ సిటీలో, కోంపల్లిలో అండ్ కపుల్ ఆఫ్ డిఫరెంట్ ప్లేసెస్లో ఉన్నాయన్నమాట. టోటల్ 4 బ్రాంచెస్ ఏదో ఉంది. వీళ్ళతో నా ఎక్స్పీరియన్స్ ఎలా ఉండే అదంతా కూడా ఒక డెడికేటెడ్ వీడియో చేస్తాను. బికాస్ ఇట్ సచ్ అ ఫ్యాబులస్ ఎక్స్పీరియన్స్. నేనేదో హాస్పిటల్ని ప్రమోట్ చేయాలనో అలా కాదు, నా పర్సనల్ ఎక్స్పీరియన్స్ని షేర్ చేయాలని అర్హాన్ టైంలో కూడా అలానే షేర్ చేశాను. అండ్ ఇన్ఫ్యాక్ట్ అర్హాన్ టైం కన్నా ఇప్పుడు Cloud9గా వారు మారిన తర్వాత ఇంకా ఎక్స్పీరియన్స్ ఇంకా చాలా బాగుండే. ద వే దే టుక్ కేర్ అండ్ ఆల్ దాట్. మీకు సెలబ్రిటీ మీరు అలా ఇలా అని మీకు తీసుకుంటారు అలా అని అస్సలు కాదు. బికాస్ దెవ్ బిన్ ట్రీటింగ్ ద సేమ్. ఎవరైతే డాక్టర్ సమతాని కలుస్తున్నారో ఆర్ Cloud9కి వెళ్తున్నారో వాళ్ళకి అర్థమవుతుంది. ఆనెస్ట్లీ స్పీకింగ్ నాకు ఇలా ఒక కళ ఉండే అనమాట. నేను, మా వారు అండ్ పిల్లలు ఇలా హాస్పిటల్ నుంచి హ్యాపీగా స్టెప్ అవుట్ అవ్వాలి, ఎలాంటి కాంప్లికేషన్స్ ఏం లేకుండా, బేబీ హెల్తీగా, నేను చక్కగా అని చెప్పి. అండ్ అల్హమ్దుల్లా అల్లా తాలా హ్యాస్ బిన్ సో కైండ్. అంతే హ్యాపీగా మేము నలుగురం బయలుదేరాము. ఇంట్లో వాళ్ళు కూడా చాలా ఎక్సైటెడ్గా వెయిట్ చేస్తుండే. అఫ్కోర్స్ మమ్మీ వాళ్ళ ఇంటికి వెళ్ళలేదు, మా అత్తగారి ఇంటికి వెళ్తున్నాను. మమ్మీ వాళ్ళు కూడా చాలా వెయిట్ చేస్తుండే అక్కడ వస్తానని. బట్ నేను చెప్పాను కదా అర్హాన్ స్కూల్ స్టార్ట్ అయిపోతుంది అండ్ నేను ఇక్కడ అంతా కూడా బేబీకి సెటప్ చేశాను. మళ్ళీ మొత్తం రీసెటప్ చేయాలంటే ఇబ్బంది అవుతుందని ఒక ఇంట్లో అంటే సెటిల్ అయ్యేంత వరకు కొంచెం రికవరీ పీరియడ్ ఏదో ఒక ఇంట్లో ఫిక్స్ అవ్వాలని చెప్పి మమ్మీకి ఎక్స్ప్లెయిన్ చేశాను. అండ్ అల్హమ్దుల్లా అంతే చక్కగా హ్యాపీగా బయలుదేరిపోయాము. అండ్ ఇంట్లో చెప్పాను కదా వాళ్ళు కూడా అంతే ఈక్వల్లీ ఎక్సైటెడ్గా వెయిట్ చేస్తుండే. ఆల్ దట్ యుల్ గెట్ టు సీ ఆన్ ఫ్రాలిక్ తబస్సుమ్స్ ఛానల్. ఇంకా వన్ లాస్ట్ టైం బేబీతో పాటు Cloud9కి బాయ్ చెప్తూ మేము బయలుదేరిపోయాము మా ఇంటికి. ఒక డిఫరెంట్ ఫీలింగ్, ఒక తెలియని ఫీలింగ్.
నేను ఆనెస్ట్లీ ఈ వీడియో ఇవాళ పోస్ట్ చేస్తున్నాను అండ్ ఇవాళ మా ఆమిర్కి 1 month అయిపోతుంది. 1 month బర్త్డే సెలబ్రేషన్స్ ఆర్ 1 monthకి మేము ఏం చేస్తున్నామో, నేను ఈ మెమరీస్ అంతా ఎలా క్యాప్చర్ చేస్తున్నాను అదంతా కూడా మీరు ఫ్యూచర్ వ్లాగ్స్లో చూస్తారు. ఇంటికి రీచ్ అయిపోయాము అండ్ ఇట్స్ జస్ట్ దాట్ వీ హ్యావ్ టు గో అప్. ఇంకా लिफ्ट खराब है वो वाला, देखो लास्ट में जो 34 में स्टक हो गया. అవుట్ ఆఫ్ ఆల్ డేస్ ఫస్ట్ టైం ఇదే రోజు మేము ఎంతసేపు వెయిట్ చేస్తున్నా. ఈవెన్ దట్ డెంట్ స్టాప్ ఎట్ వీటు. ఇవాళే లిఫ్ట్లో ఎంతసేపు వెయిటింగ్ మాకు, లిఫ్ట్ కోసం. లిఫ్ట్లో కాదు, దవా బేబీ. या हटो ऐसा देखो, हटो हटो ऐसा देखो, so that is safe. ओके, कोई भी आए तो अटैक दे. हाँ, प्रेशर नहीं दो उसको. अच्छा है ये इनका बैग, ये वाला कैरी कॉट. कैरी कॉट अच्छा है. अमेरिका नहीं नीचे फील होता हमको. डर जाते स्लीप कर रहे ना, he might get scared. अच्छा बोलो कैसा है कैरी कॉट अमेरिका? देखो वहाँ पे देख के बोलो क्या कर रहे हो. चलो आप जाओ पहले आप जवाब दे, फिर आपके पीछे आ जाओ. बस ठहरो इधर वेट करो. अंदर नहीं जाना, वेट करो. ओके, कहाँ शूज निकाल के वेट करो. ओके, नहीं मैजिक करते. दादू नजर निकाल रहे. इधर आओ, ऐसा स्टैंड करो, ऐसा स्टैंड करो. ओके ओके कैसा कर रहे देखो दादू. अस्सलाम वालेकुम. तेरा बोल. अच्छा चलो खैर अंदर आने के बाद आओ. अरहान, थैंक्स फॉर द सरप्राइज. सलाम करो. वालेकुम अस्सलाम. वेलकम बैक. थैंक यू सो मच. मैं रिकॉर्ड करती हूँ. सब बाइक से. हाँ मम्मी, थैंक यू फॉर ब्रिंगिंग मी होम. थैंक यू. फुल सेटअप पूरा रेडी हो गया. कम अच्छा बैठने के बाद वाओ. होम देखिए, उठो अब, उठ के होम देखो. Wow, Hira, what is this? Welcome, baby. Welcome, Arhan. Arhan, one boy. See, get the pool. Raju, chalo. It's a boy. It's a boy. Welcome, baby. Arhan. अरहान, जाते खुद कैसे? बेबी को आपका रूम दिखाओ. हीरा, आपका रूम दिखाना कहते हैं. बेबी को रूम नहीं दिखाते, नहीं बोलते. We have to share this. प्रिंस भैया को लेके आओ. प्रिंस भैया को लेके हाथ पकड़ ले. Yusuf, come. कम ये प्रिंस भैया. చూసారు కదా, అర్హాన్ చాలా ఎక్సైట్ అయిపోయాడు బెలూన్స్ అన్నీ చూసి. అంటే డోర్ పైన కూడా ఉంది, హ్యాండిల్ పైన కూడా ఉంది అని అలా చూపిస్తూ చాలా చాలా ఎక్సైట్ అయిపోయాడు అనమాట. ఇంకా తబస్సుమ్ కూడా నాకు నా ప్రిఫరెన్స్ తగ్గట్టే
చాలా మినిమలిస్ట్గా డెకరేట్ చేసింది. అండ్ బెలూన్ కానీ బెలూన్ స్మెల్ కానీ ఆర్ ఫ్లవర్స్ కానీ ఇట్స్ టూ హార్ష్ ఫర్ ద బేబీ అని చెప్పి అవన్నీ రూమ్లో అసలు ఏం పెట్టకుండా అంతా బయటే పెట్టిందనమాట. షీఈ్ ఆల్వేస్ బిన్ థింకింగ్ అబౌట్ నేను నా కంఫర్ట్ అదంతా కూడా. ఇంకా నెక్స్ట్ మార్నింగ్ మర్హాన్ క్యూట్గా లేచి ఇలా బేబీతో ఆడుతుంటే ఆ మూమెంట్ని క్యాప్చర్ చేశాను. మేము సెటిల్ ఇన్ అవుతున్నాము, ఇంకా వీడియోస్ త్వరలో రాబోతున్నాయి. సో స్టే ట్యూన్ అండ్ డూ సబ్స్క్రైబ్ టు ద ఛానల్. डिस्टर्ब हो रहे कहते दूध होना देखो दूध ये साउंड कोना and yeah, that's about this video. మరొక సరికొత్త వీడియోతో మేము ముందుకు వస్తాను. అప్పటి వరకు సెలవు. నేను మీ సమీరా షరీఫ్. బై గైస్.